తెలుగు రాష్ట్రాల మధ్య నీళ్ల కోసం గొడవ ఓ రేంజ్లో జరుగుతోంది. మీరు ఎక్కువ వాడారంటే కాదు, మీరే ఎక్కువ వినియోగించారంటున్న మాటలు మంటలు పుట్టిస్తున్నాయి. కేటాయించిన దానికంటే ఎక్కువ టీఎంసీలు వాడుతున్నారంటూ ఏపీ పైన తెలంగాణ, వాళ్లే నీరందకుండా చేస్తున్నారంటూ తెలంగాణపై ఏపీ విమర్శలు చేసుకుంటూనే ఉన్నాయి. అటు ప్రాజెక్టుల విషయంలోనూ మాటలు హద్దులు దాటుతున్నాయి. అయితే నీటి వినియోగం సంగతి పక్కన పెడితే కేవలం 26 రోజుల వ్యవధిలోనే 311 టీఎంసీల నీరు సముద్రం పాలైంది. 2020-21 ఏడాదిలో కృష్ణా, గోదావరి దాదాపుగా 4000 టీఎంసీల నీళ్లు సముద్రంలో కలిసిపోయాయి. అంటే వృధా అయ్యాయని నిపుణులు చెప్తున్నారు. వాస్తవంగా వర్షాకాలంలో ఇంకా 2 నెలలు కూడా పూర్తి కాలేదు. ఈ సీజన్లో మరో 2 నెలల సమయం ఉంది. ఇప్పటికే పెద్దగా వర్షాలు పడింది లేదు. ముందు మాత్రం భారీ వర్షాలు పడతాయి. వరదలను మించే నీటి ప్రవాహం ఉంటుందనే అంచనాలు ఉన్నాయి. మరోవైపు మరి కాసేపట్లో శ్రీశైలం ప్రాజెక్టు గేట్లను తీసి నాగార్జున సాగర్కు నీటిని విడుదల చేస్తారు. సాగర్, పులిచింతల్లో విద్యుత్ ఉత్పత్తి జరుగుతుంది. అంటే మరో వారం రోజుల పాటు నీరు సముద్రంలోకి వెళ్లిపోతుంది. జూలై నెలలో ఇప్పటి వరకు ఏకంగా 311 టీఎంసీ నీళ్లు సముద్రం పాలయ్యాయి. అందులో గోదావరి వాటా 273.56 టీఎంసీలు ఉంటే కృష్ణా వాటా 37.47 టీఎంసీల నీళ్లు ఎవరూ వాడుకోకుండా వృధా అయ్యాయి. ఈ 7 ఏళ్ల కాలంలో 2 బేసిన్లలో కలిపి 17,000 టీఎంసీలకు పైగా నీరు సముద్రంలో కలిసిందని అధికారులు లెక్కలు చెబుతున్నారు. ఇందులో 15,259 టీఎంసీలు గోదావరి జలాలు ఉంటే 2,178 టీఎంసీలు కృష్ణా జలాలు ఉన్నాయి. అంటే ఏడాదికి సగటున 480 టీఎంసీలు కృష్ణా జలాలు, 3,000కు పైగా టీఎంసీల గోదావరి జలాలు వృధా అవుతున్నాయి. వాస్తవంగా తెలుగు రాష్ట్రాల మధ్య కొన్ని వందల టీఎంసీల విషయంలోనే గొడవ వస్తోంది. అలాంటిది ఏకంగా 1000 టీఎంసీల జలాలు వృధా అయితే పరిస్థితి ఏంటి? ఇదే ప్రశ్న ఇప్పుడు వినిపిస్తోంది. వాటాల విషయంలో గొడవ పడుతున్న 2 రాష్ట్రాలు వృధాగా పోతున్న నీటిని ఒడిసి పట్టుకోలేవా? జలాలు సముద్రం పాలవకుండా ఉండాలంటే ఏం చేయాలనే విషయంపై దృష్టి పెట్టలేకపోతున్నాయా అంటే అవుననే సమాధానం వస్తోంది. వాస్తవానికి కృష్ణాలో నీటి లభ్యత తక్కువే అయినా వివాదాలు రెట్టింపున్నాయి. అంతేకాక ఈ నదీ పరివాహక ప్రాంతాల్లో కరువు ఎక్కువగా ఉంటుంది. కృష్ణాలో జలాల లభ్యత పెద్దగా లేనందున గోదావరి, కృష్ణా అనుసంధానం కోసం ఉమ్మడిగా ప్రాజెక్టుల నిర్మాణం చేపట్టాలని 2 రాష్ట్రాల మధ్య సమావేశాలు కూడా జరిగాయి. దాదాపు 80,000 కోట్లతో రోజుకు 2 టీఎంసీల గోదావరి నీటికి 1 టీఎంసీ శ్రీశైలానికి, మరో టీఎంసీ సాగర్కు తరలించేలా ప్రాజెక్టుల నిర్మాణానికి చర్చలు కూడా జరిగాయి. అయితే వీటిపైన ముందడుగు పడలేదు. కృష్ణా, గోదావరి నదులపై ఉన్న ప్రాజెక్టులన్నింటినీ బోర్డుల పరిధిలోకి తెస్తూ ఇటీవల కేంద్ర ప్రభుత్వం నోటిఫికేషన్ ఇచ్చింది. దాంతో 80 రోజుల్లో ప్రాజెక్టులన్నీ ప్రత్యక్షంగా కేంద్రం చేతుల్లోకి వెళ్లనున్నాయి. ఇలాంటి పరిస్థితుల్లో తెలుగు రాష్ట్రాల మధ్య జల జగడానికి ఫుల్ స్టాప్ పడి నీటి వృధా అరికట్టే చర్యలపైన ప్రభుత్వాలు దృష్టి పెడతాయా లేదా అనే విషయం చూడాలి.